কান্দিস না আমার দায়, জগৎবাসী রে, মরিলে কান্দিস না আমার দায়। ইতা কি জাটাইয়া পড়ছে বাসা হইল দায়, জগৎবাসী রে, মরিলে কান্দিস না আমার দায়। হায় রে রইদ রে, তুমিও উঠতে দেরি করলায়। 9টার সময় তুমি উঠো নি? হায় রে টাইয়া রে, এই ফিকা চা ফুটা দিবে নি? উফ, তো টাইয়া। 30 টেকা দি আনলাম 3 বছর আগে জ্যাকেট, লিলামি। কত উম, লেদার বুঝিন লাগে। হায় রে হায়, 30 টেকার জ্যাকেটে গামাইলিব বুঝা যায় এক সময়, বুঝছো না নি? মরিলে কান্দিস না আমার দায়। ও জগৎ, কিগে কানতো, কিগে কানতো আমার লাগি? আমি বুঝিন খঙ্গিস। হি? ও তো গেছে সপ্তাহ আনছি মাছ। পেট পেটা খাইলা বুলিয়ে। মরিলে কান্দিস না আমার দায়, জগৎবাসী রে, মরিলে কান্দিস না আমার দায়। ইতা কি জাত ঠান্ডা পড়ছে বাসা হলো দায়, জগৎবাসী রে, মরিলে কান্দিস না আমার দায়। হায় রে, হায় রে, টাইয়া শেষ। এই আনস না বে চা, ইগু কানো গেল? ফখরুল। মরিলে কান্দিস না আমার দায়। ইস রে, টাইয়া রে, ফাওয়া তো হিনিন করে রে। হায় রে, হায় রে। উম টুম কুন্তা মানেন না। ও। আব্বা, ডাকছো নি? না, তুমারে তলব করছি যে। কিতা অইছে? কিতার লাগি খালি হাঁটাইরা, কিতা অইছে? রইদো বইতার? ঠান্ডা লাগে রে, জ্যাকেট এগুলো দেও না লইয়া। কিতা নাম? Jacket. Jacket? সারা জীবন বেটা জাম্পার পিন্দিলাম, বুঝছস না নি? ও বাড়ি হুরুতা তা দেখছি জ্যাকেট পিনছইন, ওই তো ঠান্ডা কিতা করে। ও বেটা হুন, জাম্পার জ্যাকেট ইতা কে পিন্দে, জ্যাকেট কে পিন্দে জানোস নি? জ্যাকেট পিন্দে নু তার, তার রক্ত নাই শরীলো, মরা। মরা কিতা, ঠান্ডা লাগে। তুই বেটা বাঘের বাচ্চা, তুই তো বাঘের বাচ্চা, তোর বেটা জ্যাকেট লাগার কথা নায় তো। ও, ওতা কইয়া কইয়া তো শীত কুলাইলিরা, দিরায় না লইয়া। ও তো সামনে এক মাস বাদে তো মাঘ মাস। তোমার তো কিতা এগু আছে, আমার তো লাও নাই ওই তো। ইগু বেটা 30 টেকা দি লইছি আমি। এগু লইয়া আটিয়ার। হুন বেটা, অত ফানামি করিস না। ও তো বেটা এখন কিতা? ফুস মাস। ফুস বাদেউ আইবো মাঘ। বুঝছো না নি? ও মাঘ মাস বাদেউ তো ঠান্ডা শেষ। দুইটা মাস আঙ্গাজ করতা বেটা, দুর্নীতি আনি। নেরা তো বাবা কম আনছি না এইবার চাল চিবালে। ও তো দুই গোল্লা জ্বালিলি বেগুন জ্বালিয়া আর মারি দিও সকাল সকাল। ইতা উঠতে দেরি করলিও। ইতা নমাজ মাজ লাগে না। আমরার গরিবর নমাজ মাজ লাগে না। ইতা ঘর থাকিয়া নানি, খাতার তলে কুয়াইল্লায়। আর বাদে ওর যেলা রইদ উঠবো, এবলা উঠি গেলা তিরিমিরি তিরিমিরি আর ও 12টা 1টায় নাইল্লায়। নাইয়া আর গরু সরু চাইয়া আর ও হাঞ্জা মাগরিবর আজান অইবার আগে আবার খাতা তুলা মারি দিবে। খাতা আবার ফারা ছাড়া অসুবিধা নাই। গন্ধ অইলে উম আছে বেটা। ফুয়া শীতে মরি যিবো অইলে তুমি জ্যাকেট এগু লইয়া দিতায় নায়, বুঝছো নি? কত ঠান্ডা। আর তুমিও যে খঙ্গিস, তো তুমি কিতা এগু ফিনছো? ও বাড়ি হুরুতা জ্যাকেট এগু ফিনছো নি, তা কুন্তা দেও না আমার। কত ঠান্ডা লাগে। তোর ঠান্ডা। ঠান্ডা তো এখন, এখন ঠান্ডা আগে কইছে। ঠান্ডা তো আগে আছলো আমরার জমানাত। হায় রে ঠান্ডা রে, খাল ঠান্ডা, বুঝছো নি? কত মানুষ মরতা, বুলা বুলা তো সারা মরি যিতা। দুগু চারিগু বাঁচতা, আমি বাঁচি গেছলাম হেরে দি। পিছলা তো মরি না। বিয়ানে আগুয়ান উঠি ও এক ইয়ে ইয়ে যাওয়া লাগে মসজিদো। মসজিদো ইতা আপাতত শীতর সময় ইতা হুরুতা কত সুন্দর সুন্দর কাপড় পিন্দিয়া দেয় না, আমার ও তো ফারা কিতা গুচ্ছো। ওগুলো ইয়ে যাওয়া লাগে আর ঠান্ডা। আর টুপিও গুচ্ছো, ওই তো ওইকে খানো ঘুরে না কুন্তা না। ইগু বেটা নাগা টুপি বেটা, ইগু বহুত দামি টুপি। ইগু বেটা আমার হউর বাড়িত দিছলা আমারে ঠান্ডার সময় আবার। ইগু বহুত দামি টুপি, ইগু তোমার লাইছি, তোমার হউর বাড়ি এলে তোমার লে কদিন মাপ পাইবে। তুমি যে খঙ্গিস, নানা বাড়িত কিও গুচ্ছো না, ওগু আমারও ফিন্দানি লইরা, তুমিও ফিনছো কতদিন। হেই, কন্যা চলে, ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা। আমার জ্যাকেট লইয়া দেওয়া লাগবে। জ্যাকেট আলা করো, জ্যাকেট আলা। ও তোর মার জাম্পার গাবাও তো ফিন্দিলে আইজকু। বিস্কু বাড়ি। না, না, আমি গেছলাম তো। না, না, তোমার বাড়ি চাচাই বাড়িত আছলা না নি, এর লাগি আই গেছি। অয়, অয়। ই ঠান্ডার মাঝে কিলা যাইতায়? অয়, অয়। আচ্ছা। আচ্ছা, আচ্ছা। তুমি কিতা একলা যাইতায় পারবায় নি? আচ্ছা। আচ্ছা, আচ্ছা। ও, এখন তো রইদ উঠি গেছে না নি? আচ্ছা, আচ্ছা, ঠিক আছে। হ্যাঁ। না, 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 আইমু। হ্যাঁ। ওটা কওয়া লাগে নি? হ্যাঁ, হ্যাঁ। আচ্ছা, আচ্ছা। না, আমারে যদি কিচ্ছু কইন, আমি কইমু তুমি আমারে কইছো। অয়, অয়। আচ্ছা। আচ্ছা, থুড়া রাখি। কিতা বেটা? আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। ঠাইয়া বেটা দুনিয়াই বরফ, সারা বরফ, আর তোর দেখি ঠাইয়া অইয়া লাগে না, কিতা ব্যাপার? ঠান্ডা লাগে না? লাগতো না, আমি জানি। যে ফোনো তুমি যে মগ্ন অইছো রে বাবা, তুমার তো ঠান্ডা লাগার কথা নায়। বুঝছো না? আর যেন খুটাই যে বইছো, খুটাই খুটাই ডাইরেক্ট লাইন আমার ঘরো। ও যেন তুমি, ওগুতাই লাইন গেছে আমার ঘরো। আর তুমি যেন লড়াইরায়, লড়ের আমার ঘরর বরগায়। বরগায় লড়ের, মানে শামিমর কলিঞ্জাত দপ্পার দপ্পার করে, বুঝছো না? বড় কষ্ট পাইয়ার রে বাবা, বুঝছো না নি? ও ঠাইয়ার মাঝে কিতা লাই জ্বালাইরায়। খাতার তলে হুতার কুদরত নাই, তুমার খালি gain, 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 gain. হায় রে, ফিরিতির গপ। কিতা আরম্ভ করছো রে বাবা তুমি? চাচা, এখন বেইল বাজিয়া হারছে 9:30টা, 10টা। আবার ঠাইয়া রইল নি? ঠাইয়া বেটা 9:30টা, 10টা ছিল নি। তার যেবলা ভালা লাগলা, বরফ ফালাই দিয়ে ঠাইয়া। শোনা ভাই, নু ভাই আছে না। আমার ঘরর বরগায় লড়ে, বুঝছো না? আমার গোটার গোটার করে ফাটিয়া, বুঝছো না? বড় কষ্ট হয়। ইগু লুয়ার পাইপ। বাবা, শোনা বাদ দিন রে বাবা। লাইন। ইগু লুয়ার পাইপ, চাচা, ইগু কিতা অই যিবো, ইয়ে করলে? 400 টেকা না 600 টেকা দিয়ে গেলে কামলায় তার পানি লাগাইতে যে কত বড় কষ্ট হয় রে বা। তুই সিরিয়াস বুঝছিস নি, তে আমি শেষ। ইগে লড়ে না রে বা। শোনা বাবা, আল্লাহর দোহাই, তোর পাও খান ধরি বাবা, রাখ, রাখ, তার দিস না। শোনা বাবা, বুঝছিস না? ওটা জুতা তো ছিঁড়ি গেছে, ওটা জুতা ওখান ফালাই দিবায় নি। তুবাইলি তাই না কিতা তুমি? না, কইয়ার ফালাই দিলে চাচারে লে, চাচার তো ঠান্ডার দিন, বয়স্ক, ঠান্ডা লাগে ওটা। চামড়া উমড়া খুশি হয়ে গেছে। ফালাই দিলে দিও। না, ভালা আছে। না, সুন্দর। ইতা কিতা করো? না, সুন্দর জুতা বেটা, ফালাইলে দিও আরে। যে আসে না, ভাই, না, পারবে না, আল্লাহ কাছে। এবার যাও, বাবা, রাখো, যাও, যাও। বহুত। চাচা, চাচা, ওগুতার গুড়িত, ওগুত ধরিয়া লইয়া বই থাকো, চাচা। আমি তো যাইয়ার গি, আরো যদি কুনুগু আইয়া যদি আখতা যদি দুষ উষ মারে না নি তে ফালাই দিব, তুমার ঘরো পড়ি যিবো, চাচা, ঘর ভাঙ্গি যিবো। বাদে। ফাইজলামি করছ নি বেটা? না, চাচা, ফাইজলামি না, চাচা। আমারে ওগু সইতে দিতরা না, ওগু ভাঙ্গি যিবো, ইয়ে অই যিবো। আমি গিয়ালে যদি আরো কুনুগু আইয়া অনো ফোনো মাথা লাগাই দিয়ে যদি। খালি টাইয়ারে রক্ত মরা না, যেমনে মারলাম মানে বক্সি নালি ভাঙ্গি ফালাইলাম বেটা দাঁত। যা, বাদি। আর ফিরে দেখি না জানি কোনো। ও চাচা, বউত মানুষ দেখছি চাচা, তুমার লাখান কিপটা দেখছি না। হায় রে। সুসরা বাচ্চা, সুসরা বাচ্চা। হেরান, ঠাইয়া। খালি দিন ঠাইয়া অইতো না রে ফুয়া। তে যেমনে মারলাম মানে কমরর লাত টানি, কমর ভাঙ্গিলাম না। চুসরার চুসরা। ঠাইয়া, ঠাইয়া আর দৌড়াইতে পারছি না, বুঝছো, রক্ত মরি গেছে। অইলে হেরান লাগছে, অইলে ঠান্ডা কমের না, কাফি ঠান্ডা। কত বড় চুসরা, কত বড় খন্নাস, আমার বড় গাল ওরে তারও, বুঝছো না নি? নাক ফাটাই দিলাম আমি, বুঝছো, বাচ্চা। হ্যাঁ? দৌড়াস কেনে? চাচা, ও আমারে শামিম চাচায় কুদাইতরা হলে। কোন লাগে তোর চাচা? চাচা কোন আছে, হ্যাঁ? বালা করি আমার লগে কথা কই, বুঝছত নি? আলটু ফালটু করিস না রে বুয়া, নাইলে একবার এক থাবাড় দিমু। চিনস নি? কারে চাচা কস? আমারে চিনছো না নি চাচা? তুই মিনিস্টার অই যা, আর না ডিএসপি অই যা, ইখান আমার দেখিয়া লাভ নাই। ই এলাকা আমার। তুই দৌড়াস কিতার লাগি আগে ক। ক তোরে কে কুদাইছে? শামিম চাচায় কুদাইছে। শামিম? কোন শামিম? ও কিপটা শামিম চাচায় কুদাইতরা আমারে। আর তানর বাড়ির সামনে অনো ও কারেন্টর খুঁটি এগুর ধারো আমি উবাইয়া ফোনো মাতিছিলাম ও। কিপটা শামিমর বাড়ি হিনো তোর অত লেট গেট কিতা, হিনো কিতা রাইত অইতে তোর? কটা বাজে জানোস নি? শালা ইমা মারিম, জানিস মই কোন আছে? মই লগতে কিবা জোট কথা না করিবি রে। ইতা কিতা কও চাচা? কিপটার বাড়ি থাকি লইয়া আমার এরিয়া পর্যন্ত দৌড়াদৌড়ি করিস না, চুর কইয়া খুব বেন্দাইমু। বালা পথে যাইবে, বালা মাছ আইবে যাইবে। তাইন নু আমারে মারতা করি কুদাইতরা, এর লাগি তো আমি দৌড়াইয়া আইছি। তাইন, তাইন কস কিতা? তাইন তো তোর বিজালা দেখিয়া হে বেটা সহ্য করতে পারছে না, কুদাম দিছে। আমি অইলে তো তোরে মারলাম অনে, এত কুদাম দিছে, আমি মারলাম অনে তোরে। বুঝছো নি? ইপারে যাবি, ভাল পরে যাবি দে। বেয়া কথা না কবি, কিবা মানু লগতে আরো দুসরা কিবা গলতি করছে কইলে না, তারা ইমা মারি মরাই দিবি। বাক। বুঝ পাইছি না, চাচা। যা। আসলে হরুতা। সকাল সকাল। কত প্রকার, হে আমার বাপর ভাই চাচা। অমুক চাচা, তমুক চাচা, সকাল সকাল বোতল কাইত করি দিছো রে বা চাচা। আচানক তুমি আইছো বিদেশ থাকি। সমঝো, গাঁওত বিচার দিমু মুরব্বি অকলর ঠাই, বুঝ পাইবা, গাঁওর মেসাবরে কইমু। চিন্তা কররায় নি। বন্ধু আহিবা, একদিন আইবা রে, একদিন আহিয়া খবর নিলায় না। বন্ধু আহিবা, একদিন আইবায় রে, আহিয়া আমার খবর নিলায় না। কত ঠান্ডা আইজকাইল কুয়াইছে। কিতা করো? হ্যাঁ, ভালা আছো নি? ও ভালা। কই যাইতা? ইগু কোনদিন লইলায়? দামি জ্যাকেট। দামি, সুন্দর আছে। সুন্দর আছে নি? তোমার নাই নি? আব্বারে কইছিলাম, লইয়াও দেইন না, বুঝছো নি? ও দাদা, টুপিও করছি আমি। ইগু ওই যে আমরা নানা বাড়িত গিয়া আব্বারে দিছলা। আচ্ছা। আরে ওগু আমার আইছে, কইছইন অখন ওগু কিনতাম। তোমার বাপে নু কত পয়সা কড়ি রুজি কররা, জাম্পার লইয়া আইতে পারইন না নি? আব্বা বুঝি না, আব্বা নু কিপটা, বুঝাই যায় না। দেখো, ব্র্যান্ডেড মাল লইছে। একবার আত ঢুকিয়া দেখিলাম। গরম। বেশ সময় রাখিও না, গরম লাগে, জ্বলি যাবা। আবার ঢুকাই দেও না। তুড়া, তুড়া। গরম আছে রে ভাই। ওই, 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 আত জ্বলি যাবো, গরম তো। ব্র্যান্ডেড মাল, দামি মাল। গুয়াহাটিতে অর্ডার করছি এটা। আমার আব্বায় যদি আমারে দিতা না নি, ওই তো কিতা যে চিনিকে ছিড়াও আর, কিন্তু আরাম লাগে না, ওই সব সময় ঠান্ডা লাগে আমার। পয়সা কড়ি তো অনেক রুজি কররা তোমার আব্বা, কইয়া একটা ব্র্যান্ডেড দিতা। কইমু। কইও। আর কইয়াও কিতা করতাম, তাইন তো দেইন না। হেদিন কইছলাম, আর কুদাইয়া আইছইন। কইছইন, "তা শীত ওলাও কুলাইবো।" চিপটামি করো, হ্যাঁ? এ কিপটা, তুমি আমার আব্বারে চিনো না। আব্বা যে কিপটা। আচ্ছা, তে যাইরায় নি? ও যাইগি। আচ্ছা, যাও আমার আরে। ঠান্ডা লাগে, আমি বাড়িত গিয়া। ঠিক আছে। আমরা ছিড়া খাতা কয়খান আছে, ওখানে তলে হামাই দিমু। উম আছে, ছিড়া খাতা তো উম আছে। মাঝে রোদ দিছেন দেখছি। রোদ উঠছে, যাবে। কি জাত চিপটা বেটা। ও শালা, কি কথা কব, মাল পড়ার নেশা না লাগে। ওরা। ও, কিতা করো? কি করিম? কত যাবারে আছে এতিয়া? ঘর যাইতাম। ঘরে যাবো? ওই। ভাত খাইছে না খা নাই? খা নাই, খাওয়া যায় কি না? কি সবজি পাকাই আছে আজি? না জানে কি পাকাবো, তুমি মাংস পাকাবো। ঐ, এইটো দিবি তো, মই কিবা পাৰ্টি কৰিবলৈ যাবলৈ আছে। দিবি তো? মুই লাগা আছে তো। এই, ইমান ঠাণ্ডা লাগিছে না, ঐ মই লাগা তো। ঘর যাই কিনা একটা আনি কিনা দিব, হ্যাঁ? শালা, কঞ্জুস ইমান মাৰিম। শালা, মানুহটো ইমান মৰম কৰি দিছে ৰে আজি। কালি দুসৰা টাইমতে পাইলে না, ইমান মাৰিম। শালা, কথা ক'ব নাপাৰা হৈছে। শুক্ৰাখান, ইমান বেয়া নকৰিবি দে। ঐ, মাইকে কি কৰি আছে এতিয়া? ওলাবি ইয়াৰ পৰা। বজুৰ, বজুৰ। বাবায় কাপড় আনছি। এই সব ব্র্যান্ডেড, বুঝছো নি? সব ব্র্যান্ডেড। খালি টাইয়াই দিল না রে, টাইয়াই দিল না, টাইয়াই বেড়া লাগাই দিল। খানা বেটা, ও বেটা, পুতরে ভাই, আর ওদিকে আয়। বাজির টাইয়া অবস্থা খারাপ। ভাই, আয় বেটা, হারি লিছি। খালি কাপড় বেটা শীতর, খালি কাপড়, কাপড় কর, শীত লাগে। আইজকু কাপড় আনছি, ভাই, আয়। তোর কাপড় বেটা আনলিছি বেটা তোর আব্বায়। কিতা আনছো? ইবার আনছি বেটা, ইতা আব্বা কাপড় কোনো আনছো? ইতো ইলা দিছি না, মানে দেখো। কিতা আনছো? তো শত আতে এনে দিয়ার। ওই দেখো, আনছি, হারি লিছি কাপড়, ইতা ভরি লিছি। ও আম্মা, দেখো এগো, আব্বা কাপড় লই আইছইন। না, তোর আম্মা আবাল আছে, ওই নি? তোর বেটা চাদ্দর আনছি। চাদ্দর নি? ও বেটা দেখ। 19 টাকা দাম গেছে, 19 টাকা গেছে কি? দেখ, গত চাই, ঠান্ডা লাগবো নি দেখ। ফিটি পাই ফালা। ও, ও, ও। ওলা নি আব্বা? ও তো লা, ই বাবু, পুরা আজমল জেঠর মাইজলা ফুয়া দেখা লাগে। ইটা নু হুরু দিলাইছো। হুরু বেটা বালা, হুরু বালা। ছোট কাপড় সুন্দর। এগু না, এগু তোর আব্বার শার্ট, এগু তোর আব্বা লইছইন এগু। ও। আব্বা, তোমার এগু সুন্দর আছে। এগু নানা বাড়ি যাইতাম না, তোর নানা বাড়ি যাইতাম। এগু আব্বায় পিন্দি যাইতাম, দোলা। আর কিতা আনছো? এখান তোর মার উন্না। ওখান নি? লাল উন্না সুন্দর আছে। হ্যাঁ। আমার ডাক দিতাম নি? দিয়া, ঘরো দিয়া যা। খুশ অইবো যা, দিয়া। আচ্ছা, দিমু। আর কিতা আনছো দেখি? আর তো আরো আছে বহুততা। সবতা ঘরো লইয়া যা, যা। শার্ট ওগু তো, এগু তো কইস, তুই তো সুন্দর করে রশিদ। দোয়া দোয়া করতা না বেশি, দইতা কইস, ইটা দইস না বেশি, খাবার বেশি দইন না বেটা, বেশি খাবার দইলে নষ্ট অই যায়। তা খাবার দোয়া, তা বছরে একবার দইলে অইবো, যা। ও আম্মা, আম্মা গো। কত খুশ অইছে। 93 টেকা গেছে, ও সারা কাপড়। কতটা টেকা? ইয়া আল্লাহ, সুবহান রে। ই মাসর বিড়ির টেকা গেছে। হায় রে, হায় রে, শীত রে, তুমি আইবার সময় পাইলে না, আমারে কাল শীতে শেষ করলো। দিয়া হ্যায়। দূর, আমি তো কোনো দিল দিছি না। কুনবায় যাইতাম? ইপালে যাব না ইপালে যাব? না, কিপটা লাগা করতে যাব আজি। বউ ইমান দিন অইছে কিপটা লাগা করতে যায় নাই। এ শামিম, শামিম, এ কিপটা শামিম, শামিম, এ শামিম, ওই কিপটা শামিম, ওই ঘরতে আছে না নাই? ওই উলাবি উলাব। কি করি আছলা ঘরতে? কে বা? ও মা। ওহো, তুমি ওই, বাড়িত আইলায়? তুই মুই কে চিনি না বো? কিতা বেটা হেংরে হেংরে কর, সুন্দর করি কও। হউর বাড়ি যাইতাম, বার অইছি মাত্র। সুন্দর লাগে নি বেটা? শ্বশুরাল যাব? কি কথা বলাই আছে ও? কিতে যাব? এতিয়া না অলপ পিছেতে যাব রে? হায় রে সিলেটি মগা রে, অত সিলেটি মাতিতার, এখন কিতা আরম্ভ করলে? কই আছলে তুই? ওই নাগাল্যান্ড পৰা মই আহিছে, এক সপ্তাহ হৈছে নাগাল্যাণ্ডতে আহিছে, তুই জানা নাই? ও। ওই, ওলাবি, ইয়াতে বহিবি। না, না, ইনো আর বইয়া, বারা দে, বারা চল বেটা। ওই, বিড়ি দিবি না, মরম পা একটা বিড়ি কিলা বিড়ি বেটা গেছে মাসো খাইছিলাম, ও বিড়ি খাইছে না। ওই শালা কিপটা, তুই এই ইমান কিপটা আমি কই শালা মাঙ্গো দে। লাগি রে। আল্লাহ, ভাই রে, বিনাশ করিলিছে রে। ফাটাইলিছে বেটা, ইস রে, আল্লাহ। ও, মই ভাল করে শার্ট কিনি দিব রে, আজি না যাবি শ্বশুর বাড়ি দেখ, কালি যাবি, একটা বিড়ি খিলাবি না ভাই, মরম পা। আচ্ছা, বিড়ি খাইবো বা, আচ্ছা। হায় রে রে, মাতাল রে। ঘরো যাইস না রে, উবা। ইয়াতে বহিব? বড় দেরি, আল্লাহ। বুঝছস না নি, কালকু আনছি ওগু। 18 টেকা দি শার্ট ওগু, বুঝছস না নি? এ, ইমান সুন্দর লাগিছে, ও শালা। দিদি ঘরতে আছে না নাই? তোর দিদি কোন দিন মারা গেছে, ওই জানোস না তুই? ও শালা, মই কে কি লেখবা নাই? দিদি, তুই অসা কইয়া দে, দিদি মরিছে। খোদার কসম মরি গেছে রে বা, ঘরো যাইস না, বুঝছস নি? আরে শালা, এই মোবাইল তুই একটা কিনিব না পারা অইছে, শালা, দিদি মরিছে, মই কে কব লাগে তো। মোবাইল আমার বংশর কুনু কেউ দেখছইন না, মোবাইল কানো পাইতে? তুই ইমান কিপটা, শামিম। কি কব, দিদি একটা মরাই যাইছে। আর বাগনা লোক কত আছে যে? বাগনা লগে মরি গেছে, বাগনা মরি গেছে। কেউ ঘরো নাই, খালি ঘর, খালি কুন্তা নাই। আমি পানি খাইয়া খাইয়া দিন যার, বহুত কষ্ট আছে। এ, ইমান মরম লাগে। ও, দিদি তুই মারি ফেলাইছে ওলা। 5টা টেকা দেস না। উপাস বে, উপাস। বিড়ি খাবলে বি পয়সা নাই, ও, এই সব পয়সা বি খতম হৈছে না। মই এক মাহিনা হৈছে নাগাল্যাণ্ড পৰা ইয়াতে আহিছে, আৰু কিবা কিবি মানুহ খান তো মই কে চিনি নাপাওঁ। তো মই ভাবিছিলো, শালা, এই মই লাগা বন্ধু তো শামিম তো এতিয়া বি জিন্দা আছে, ইতি নিমিত্তে তো লাগে ঘরতে আহিছে, শালা, ঘরতে যাবি, বিড়ি খাবি। শুনা ভাই, ঘরো যাইস না, ঘরো যাইস না, আল্লাহ। আয়া, কি? আমার কথা হুন, তোর দিদি তো তোরে বড় মায়া করতা না নি? হয়? তো জিয়ারত করাইতে না নি, 20টা 10টা টেকা দে, ও জিয়ারত করাইলিম, দে রে বা। ও শালা, এইটো দিদি তো মরাইছে তো মরা। পয়সা ক'ত পাব মই, শালা, ভিখাৰী চাকৰি। এই চিল্লাও কি রে, ঘরো, ঘরো কি তুই ঠাটা পড়ি গেছে নি? তো ভালা জান না কিচ্ছু। কোন হাল্লা কৰি আছে ঘৰতে? না, মেকুরর বাচ্চা, কয়টা উলা উলিয়ে বাচ্চা দিছে, বুঝছো না? তুই একটা উলা উলিয়ে মাইর করার কে কে করে। একটা বাচ্চা দিবি না, মই কে শালা, ঘরতে ইমান চুৱা খান হৈছে না, সব খাই পেলাই দিছে তুই। আইবি তো দিবি, মই কে তো দিবি। না ভাই। এ? উন্দুরর বাচ্চা কইতাম, মেকুরর বাচ্চা কইতাম। আরে, ঘরতে যাব দিবি না, পানি খাব লাগে। পানি নাই, পানি এজিদর লাখান অই গেছি, পানি আইয়া হুকাই গেছি বুঝে না, পানি টানি নাই, আমার অবস্থা খারাপ রে ভাই, আমি শেষ এত। তো মই কে কি খিলাবি দিবি? একটা কিছু খিলাবি না, শালা, ফজর তে তুই ঘরতে আইছে, শালা। পানি বি, বিড়ি বি খিলাব না পারা হৈছে, তুই কিমান বন্ধু আছে, কবি তো? বন্ধু, বন্ধুর অবস্থা ভালা নায়, যে অইছে। চলো বাবা যাই। কত? আমি হউর বাড়ি যাইতাম। আয়, ঘরতে যাবো লাগে, আইবি না। ঘরো কেন, তালা মারি দিবি, আল্লাহ। ওই, তালা, তালা না মারি রে। আয়া, ভাল নালাগে ও। ইমান খাট্টা। আরে রে, তালা রে, তালা, তুমিও লাগলা না। বাবা, বাবা। ও। বাবা, গরুয়ে বেড় ভাঙিলিছে। হ্যাঁ? গরুয়ে বেড় ভাঙিলিছে। আল্লাহ, দে, ও তালা লাগা। ও ভাই, গরুয়ে বেড় ভাঙিলিছে, ও ভাই, আয় রে, আয় রে। মুই যাই কিনি কি কই, মুই ও ভাই, আর শোনা ভাই, ও ভাই, আর disturb না। কই যাবো আছে মুই? ও, যা, যা, তুই কিতা করতে পারছ না ভাই, আমার গরুয়ে বেড় ভাঙিলি আর। গরু? আচ্ছা, ওই, শামিম, মুই কিবা তুইকে একটা প্রশ্ন করিবলে আছে, ও। ইতো ছোকরা তো কোন আছে, ও? ইগু তো আমার ও, গম পাইছি, ইতো ছোকরা তো বাগনা আছে, মোর লগতে কিবা তুই মিছা কথা কইছিস না? ওই, উলুম করিব লাগে মুই তোকে। মুই ইমান উলুম করিব না, পুরা ইয়াতে ইয়াতে মারিব, মারিব। কিলে তুই মিছা কথা মোর লগতে ইগু মানে বেটা খবর থাকি উঠি গেছে রে, আল্লাহর দুয়াই রে। খবর থাকি, ये जिन मोमिन है क्या? ভূত পড়া তো, ভূত, আপনার বাড়ি ভূত। শালা, তুই বহুত মিছা কথা কইছে। ভাই, আসলে শামিম, তুই ইমান বেয়া কইছে না। ভাই, শোনা ভাই, ভাই। তুই সদায় মোর লগতে কিবা মিছামিছি কইছে। হেই রে টাইয়া রে, আখেরি টাইয়া রে, খাতা বালিশে কুন্তায় ধরের না, ইতা কিতা রইদ আই ধরতো না নি না কিতা? হায় রে সূর্য, তুমি কই লুকাইলায়? হায় রে হায়। বাতাস কুনবায় হামায় রে, বাতাস কুনবায়, ইয়াল্লা, ভাই ফারি গেল নি বে, ইয়াল্লা রে, ভাই বাতাস হামাইতার নি। ইস, সারা সময় পাইলা না। ও মাঘ মাসর পয়লা ভাই ফারি গেলায়। উফ রে। দুনি দেও, আগুন দেও, আংরা দেও, বালিশ দেও। হায় রে, হায় রে। ইয়া আল্লাহ। আব্বা। এ, কিতা রে? আব্বা। বন্ধ করে কি? কাল রাইতে আলি বেটা বেদনা করে। পেটো বেদনা করে নি বেটা? ও। আরে, অইছে নি, কথা অইছে নি, slow motion? ও, ও। মনে হয় লেট্রিন করছত নি? ও, রাইতে। কবার করছত? দুইবার গেছি। বিয়ানে বিয়ানে গেছলে নি আর? না, বিয়ানে আর গেছি না, খালি পেটো ব্যথা। ইতা আস্তা শীত পড়ছে, ওটা মাঘ মাস সময় দাস্ত করে, ইতা কিচ্ছু না। করে গে হুতুরে যা। আব্বা, 2 টাকা ট্যাবলেট দিতে আনি একটা। 2 টাকা? মার মু লাত বড়া, বেদনা করছে, বেদনা করলে কি ট্যাবলেট দেওয়া লাগে নি? লেট্রিনো যা। আস্তা দিবে লেট্রিনো গিয়া কত বেদনা কমাইলাম। কত কিতা করো? বহুত তো, কত বেদনা ধরে, লেট্রিনো গেলে শান্তি। মাথা শান্তি, পেট শান্তি, মন বলতে শান্তি। তারা লেট্রিনো না, তারা হসপিটাল যাইতা। একটা নাই রুজি, বুঝছো না? তুরা তুরি টেকা পয়সা জমাইলায়। আর তোমার পেটো বেদনা, মাথাত বেদনা, জাম্পার লাগে, শীত আর আইছে নি? সেদিন কেন এলাম টুয়ালি, ইগুরে এলাম মুন্না, ওটা ঘুরি ঘুরি রাখো না কোনো সুরত। আমারে ফকির করতা লাগছে না মার ফুয়ায়। বুঝছো না? তুরা টেকা কয়টা, 2 টাকা ট্যাবলেট খেতে, 2 টাকা কয়টা বিড়ি মিলি, এখন খেয়াল রাখো নি। দালিদ্দর হাবুলি আমার বাড়ি, আমার ঘরো আইছে। আমি কি দিন, কি সুখে দিন কাটাই আমি জানি। এর বাজারও যাই না, ঠান্ডা লাগবো। ও খাতার তলে আছে আজ 3 মাস থাকি। বিস্কু বাড়ি এখন, তেনে বেদনা। লেট্রিনো যা, আবার যা লেট্রিনো। ইয়া, কুতাই শেষ করি তো বেদনা চালবো। এই রে, এই রে, রইদ রে, আল্লাহ, রইদ। রইদ খান দিলা। আমার কি সর্বনাশ অইলো রে, আমার একমাত্র ফুয়া মরি গেলো। ওরে বা, ভাতিজা, কাইল কইছে পেটো বিষ করের, কে জানে মরি যিবো। সাতবার না আটবার দাস্ত করছে, আমি কইলাম লেট্রিনো যা, কইছে ঔষধ আনি তো, ইটা তো বেদনা সবরও করে, আমারও তো করে বেটা, আমি তো লেট্রিনো গিয়া কমি যায়। আর কইলাম, জেলা টেকা কিতা খরচ করমু, অখন ও 2-3 টেকার দায় কিবা ফুয়া গুতা মরলো। তে এখন আর মাতিয়া কিতা করতা চাচা? ফুয়া তো হারাইলিছো। কিপটামির একটা সীমা আছে। আমি ফাউরিলিছি নি, হিদিন আমারে কুদাইছলায় যে। কারেন্টর খুঁটি তো নয় জান দিয়া রে বা, ও তুমিও তো আমারে ফটো পাইলায়, পাইয়া আমারে কুদাইলায়, বকিলায়। কিতা কিতি মাতিলায় তুমি কিতা? কিতা, কি জাত মাত মাতইন তাইন, আমি বুঝ পাই না, ওতা কইন আমারে, আমার অনো গলাত ধরছইন অনো। ও বেটায় কুদাইছইন আর ও বেটায় গলাত ধরছইন আমার, গলাত ধরছইন। তানর কারেন্টর খুঁটি তো নয় জান দিয়া ফোনো মাতাত আসলাম, খুঁটি বুলে পড়ি যিবো, তান ঘরো বুলে, বরগাত বুলে, দড়ক দুড়ক করের বুলে, ইচ্ছা করে। কথা কইছইন। গাওয়ালা কাফনর টেকা দিবা নি? গাওয়ালা কাফনর টেকা ইত্তা কিতা? তোমার ফুয়া মরছে, তোমার এক ফুয়া। ও বেটা। দেখো, গুতার মুখখান উদলাও রে বা, থুড়া দেখি। শেষমেশ। ও সোনার জান রে। ও বেটা, আনা কাফনও অইতো না নি বেটা? আবো কিপটামি কররায় নি আবো। ফুয়া হারাইয়া আরছো এক ফুয়া। ওগু এখন মরছে, ওগুরে তো কাফন পিন্দাইয়া তো দাফন করতায়। কাফন ছাড়া তুমি কিলা দাফন করিলিবায়? আনা কাফনে বুলে দাফন করিলিবায়। আমার টেকা নাই বেটা। ও চিন্তা করো। বেটার ফুয়া মরিয়া আরছে, বেটার আবো টেকা নাই। কিপটামির একটা সীমা আছে। মার হাড়ি দি বেচাইলাম বেটা। ও হুনিও, ও হুনিও, মাতখানাই হুনিও খালি। মার হাড়ি দিলে সব বেশি। এইটো এনেকে নহ'ব। মই কিবা যাও বা, তোমার এনেকা আছে, 500 টকা দিব লাগে। তেলে কাফন কিবা কিবি আৰু সামানটো কৰি দিবি। দিব? ইটা কিতা তোর মাত মাতো নি বেটা? তুই বুজিব নাপাৰা হৈছে। এতিয়া টুকুৰা মানুহ আছে না, এইটো বাচ্চাটো মৰিছে, মৰম লাগে অ, কি কৰিব? ও বেটায় 500 টাকা, আমার বন্ধু 500 টাকা দিব, ইতা এ দেবার, মুই দেবার সমান। এতিয়াতো তেবো তোমার খাসলত খান বদলিতায় না, চাচা। ও বুয়া রে। ও বুয়া, তুমি কিলা মরলায় রে বুয়া। হায় রে হায়, ও বুয়া। এতিয়া হ'ব না নহ'ব, আপুনিতো এইটো ভাল পৰা চাবি দে। কিয়র বা বেটার টেকা নাই নি কুনু? কিতা মাতো খালি? তুমি 500 টেকা কিতার লাগি দিলাইতায়? কাফন কত? কত? কাফন 1200-1300 টেকা লাগবো। 1200-1300 টেকা না অইলে কাফন কানো পাইলিবায়? 500 টেকা। বাকিন বাকি তাও গোলা কোনটা লইয়া রে আমার কথা। ও বুয়া। ওহো, দেখিও চাইবা। এখন ধর রে বাবা, বাবা, না তো লো, বাকি তো ঘুরাইয়া আন। চাচার মন মানসিকতা ভালা নায় বেটা। পারিয়ার না টেকা দিতাম, টেকা আছে দিতাম, মনে মানে টেকা দি কিতা করতাম, বুয়া তো ঘুরাই দিছি। ও তো ওখান তো কইয়ার, ইতা টেকা দি কিতা চাইদা, ব্যাংকর টেকা নে ওটা। এ শালা, ইমান হারামি আছে। মৰা ঘৰতে ৰাখি কিনি তুই ইমান বেয়া কাম কৰিছে জানে? আচ্ছা, বুঝছি। মন মানসিকতা ভালা নায় তোর বন্ধুর, ইতা অবস্থা খারাপ। ও বেটা, তুই বাঁচাইতে পারলে বাঁচাইস। সারা টেকা লাগি দিব নি কুনু? আল্লাহর ওয়াস্তে তুমি যাও রে বাবা, আমি না, আমি না। কাফনর টেকা থাকি অনো বাঁচাও, তোমার কিপটামির একটা সীমা আছে, আমি যাই আর কি, তোমার চেষ্টা ব্যাংক করো, ওই, চেষ্টা করো। আৰু 500 টকা দিবি তাইকে, দিবি। কাফন যিমান লাগে চব আনিবি। এইটো টুকুৰাটো এতিয়া মাটি দিব লাগে। সারা দুনিয়ার কাফন আনলে, কাফন আনিলে তাই না কিতা বেটা। আচ্ছা, এখন তোর দিয়ার। আরে। মরলায় তো মরলায়, 1500-1600 টেকা লইয়া গেলায় রে বুয়া তুমি। ও, চিন্তা করো। আমি কইয়ার বেটার বুয়া মরছে, বেটার খাসলত না বদলিব। টেকা এগুন দি কিতা করতো, বেটা উঠবে খাইতানি। 2 দিন বাদে বেটা মরি দিব। পয়সা কিতা কম নি? মানে, পয়সা কম নি? ইয়ো, আমি এক কাম করি হুনো, আমি গিয়া কাফনর কাপড় লইয়া আই, বুঝছো নি? আর এখন আর কান্দিয়া কিতা করতায় চাচা? যেখান অওয়ার ইখান তো আর অই গেছে, কুয়াইলিছো। আমি কুয়াইলাম নি বেটা, আমি কিতা করলাম? তুমি কিতা 2 টেকার গুল্লি আনিয়া দিলায় না, তুমি 2 টেকার গুল্লি আনিয়া দিলায় না, হয়তো 2 টেকার গুল্লি ভালা অই গেল অনে। পেটো বেদনা এইটো কথা পিছতে ক'ব, তাইকে মাটি দি কিনি ইটো তাইকে ভাল পৰা মাৰিব লাগে। সারা গঞ্জি, পয়সা বি না ওরা, এইটো টুকুৰাটো মৰাইছে। কিতা কইলি বেটা? কয় আমারে ঘুষি মারতো বুঝলি। আমি কিতা করলাম রে? আমি কিছু, আমার দোষ কিতা রে বেটা? আমার কিতা? তুমি কিতা করছো না? তুমি অখন তাকো কিতা করছো না? আমি কিতা করছি নি? ওবা, হুনো, আমি কাফনর কাপড় গিয়া আনি, বুঝছো না নি? আর তুমি তাইন এক কাম করো। আল্লাহর ওয়াস্তে শুনা বাবা, নু মাথা গু সুন্দর করি, এখন মরা। ও বেটা, ও বেটা, আমার তো আমার বুয়া মরছে নি। তে আরো কিতা নিতে? গাঁওর মানুষ মরছে নি, গাঁওর মানুষ মরছে নি। আমি কিতা করছি? তুমি কিতা করছো না? ওগু তার পেটো বিষ করের, তোমারে কইছে যে বেমার আজার অইছে, তুমি 2 টেকার গুল্লি আনিয়া দিলায় না, তোমার ইতা পয়সা দি কিতা করতায়? আর ও যে শার্ট এগু, আল্লাহ, ও শার্ট নি, ইগু কিতা? আমি তো তার লাগি তো সারা জমাইছি রে বেটা, আমার তো আর উপায় নাই, আমি যাও করছি আমার বুয়ার লগে, আমি সারা কাপড় টেকা দিব তোমার 500, তুমি নেও। আমার তো ওই বুড়া সামনে। ওই যে এখন আর কান্দিয়া লাভ নাই, হুনো। ও ভাই, হুনো। তুমি তোমার ভুল যে ভুল বুঝতায় পারছো নি, অখান কও। ওই, বুঝছি। ও বারে। গম পাইছে? আমার বুয়া। এখন আর ফুয়া ফুয়া করিয়া ফুয়া আইতো নায়। ওই বুড়া, কবি শামিম, কবি তো, কি নিমিত্তে তুই লাগা টুকরা তো মরিছে, কব পারে? ক। কবি, দর্শকদের কবি, সব কবি, উলাইবি। কিমান হসা কথা আছে, সব উলাই দিবি। কি নিমিত্তে ঝগড়া হইছে? আমি তো আমার ফুয়ার লাগি রে বা সব জমাইয়া রাখলাম। আর আজকে আমার খঙ্গিসির দায়, কিপটামির দায় আমার ফুয়াগুতা মরলো। চাইও, আপনারা এমন কিচ্ছু খঙ্গিসি করবা না, এমন কুনু জিনিস করবা না যার ক্ষেত্রে নিজর সন্তান, ফ্যামিলির কেউ মানে এইভাবে মারা যায়। সবে ইটা একটু কেয়ারফুলি থাকবা, কেউরে মানে তুমার খঙ্গিসির দায় যাতে তুমার কুনু ক্ষতি না অয়। কারণ পৃথিবীটা অল্প দিনর, যা পারো খুশি ফুর্তিতে কাটাও। আর সবে আমরার নাটকটা সবে দেখবায়, সাবস্ক্রাইব করবায়। ধন্যবাদ। ই কথার উপরে আপনারে আমি 500 টাকা বকশিস দিলাম। Thank you so much, ভাই।